아이스트로 아이스크림기 ISI 161TH 살균 기능 아이스크림기입니다. 최대 생산 능력 시간당 12kg, 저장통 용량 3L, 실린더 용량 1.4L, 가로폭 사이즈 300mm 높이 870mm로 컴팩트한 사이즈, 연속 판매 능력 6잔, 초기 판매 시간 단 9분으로 위생 안전과 비용 절감 효과로 많은 분들이 찾으시는 아이스트로 ISI 161TH 모델입니다. 따뜻한 계절이 찾아오기 전에 파격 할인 가격으로 미리 구매해 놓으시길 바랍니다. 전화문에 010-9957-3730으로 전화주세요.